ভালো বাতাসি। ঘটনা অইলো গিয়া, আমি কিন্তু তুমারে একবারে মন থাকি ভালা পাই, বুঝছো নি? আর ঘটনা অইলো গিয়া, অউ যে এলাকার মনে করো আরো এক দুই তিনগু ফুয়াইন আছইন, তুমার বাড়ির আশেপাশে খালি চক্কর চাক্কর দেইন আর বুলকি বালকি দেইন। ইতারে আমি দুইটা ভাইয়ার নান্না বাড়ি এখন রাত দুটি ভাঙ্গি ফালাইলাম অনে। আর ঘটনা অইলো গিয়া, তুমি কিবা মনে মনে ভাবরায় আমি তো বুড়া। বুড়া অইলে কিতা অইলো, আমার মনটা কিন্তু একবারে কাঁচা। মনো করতায় শক্কর আলী বুড়া অইগেছইন, বুড়া অইলে কিতা অইলো? আবার জোয়ান কি জাগাত রইছে, অখনো শরীলো যেটা শক্তি আছে নাই। ইতা ফিরুজ আলী আর জমির আলী, ইতারে যুদি আমি অখন লাত মারি, লাতর লগে অখন দরজা জুড়ে গিয়া পড়বা। আর আমার ভিতরে কিন্তু আলাদা একটা শক্তি আছে। আর বড় বিষয় অইলো গিয়া, আমি তো অইলাম গিয়া আস্তা গাঁওর মাঝে এক নম্বর প্রেমিক। আপনে যেখান কইরা, ইখান একেবারে হাছা কথা কইরা। আপনারে দেখতেও দেখা যায় নায়কর লাখান। ওই তো তুমি আমার মন পাইলায়। ঘটনা অইলো গিয়া, ওদিন তুমি আমারে নায়কর লগে তুলনা করছো। আমি কিন্তু নায়কউ, বুঝছো নি? ঘটনা অইলো গিয়া, বাতাসে ইতা দাড়ি আর চুল পাকছে, বুঝছো নি? অখন যুদি কলো বুলো মারি, ইয়া আল্লাহ, আমারে দেখা যাইবো বাংলাদেশর নায়ক শাকিব খানর লাখান। ওদিন মনো করো ফিরুজ আলী আর কি গো, জমির আলী, ইতা তো দুনিয়ার করা, বুঝছো নি? একগে তুমার, ইতা একগে আমার দাদার বড় অইয়া আছইন, ইতা তো মনো করো আমার থাকি আরো বুড়া। কলফ মারিয়া একগে চুল আর দাড়ি ইতা তুমার তারা কালার বানাইয়া রাখছে, বুঝছো নি? কালা বানাইয়া রাখছে, কালার মারিয়া। ইতার লগে বেশি মাতিও না, ইতা কিন্তু খুব শয়তান, খুব খারাপ। না, না, আমি ইতার লগে বেশি মাতি না তো, আমি তো আপনার লগেউ মাতি। না, না, তাইও ইতার লগে মাতবায়, তুমি ইতার লগে কিতার লাগি মাততায়? তুমি আমার লগে মাতবায়, কারণ আমি তুমারে মন থাকি ভালা পাই। ইতায় তুমারে, ইতায় কিবা দেখো কি আর এক গুণ ফুরির লগে তুমার প্রেম করে আর তুমারে মনো করো বাইলো রাখে, বুঝছো নি? ও যেন জমির আলী, ইয়া আল্লাহ। তারে আমি মনো করি এক 20 বার নিষেধ দিয়া আছে, ওই যে খবরদার কইলাম, খবরদার কইলাম, তুই বাতাসির বাড়ির রাস্তা বায় আইবে যাইবে না, হ্যাঁ? তুই ও, কাইলকেও আবার পাইছিলাম তারে, দিছি বাড়াইয়া। তারে কমটা দুই বাড়ি দিছি, কইছি খবরদার কইলাম, তাই আমার, বুঝছো নি? আমি কিন্তু তুমারে একবারে মন থাকি ভালা পাই। আমি কিতা আপনারে মন থাকি ভালা পাই না নি? হায় রে হায়, অত এই কথাখান কইয়া তুমি একবারে মন হারিলিছো। ঘটনা অইলো গিয়া, ভালা তো পাও, বুঝছো নি? আমিও তুমারে ভালা পাই, তুমি আমারে ভালা পাও। আর ঘটনা অইলো গিয়া, আমি তুমারে আমার ঘরর বউ বানাইয়া নিমু, আমার তো টেকা পয়সার অভাব নাই। শক্কর আলী তো অইলো গিয়া বিশাল মনো করিলাও, বিশাল টেকা পয়সাআলার মালিক, ইতা লাখ লাখ টেকা আছে, বুঝছো নি? Five star hotel থাকি কিন্তু আমার খানি আয়। আমি কিন্তু ইতা চুলাত রান্ধিয়া খাই না, গ্যাসর চুলাত রান্ধিয়া খাই না, হোটেল থাকি অর্ডার দিয়া নিয়া খাই। আর ওদের মনো করো জমির আলী আর ফিরুজ আলী, ইয়া আল্লাহ, ফকিরে ভাত খাইবার টেকা পায় না, তুমারে নিয়া খাওয়াইতো কান থাকি। আচ্ছা, যাই হোক, তো অনে তুমার কিন্তু কুনটা টেকাও পয়সা লাগবো নি বা তুমি কিন্তু কুনটা খাওয়ার উয়ার তুমার জানে কোন। না, না, আমি অখন খাইতাম অইতাম না কিচ্ছু, খাইলে আপনারে কইমুনে আমি। হায় রে হায়, তুমার যেটা খাওয়ার জানে কয়, তুমি আমারে কইবায়, বুঝছো নি? তুমি আমারে খালি কইতে দেরি অইবো, আমি আধা ঘন্টার ভিতরে লইয়া আইতে দেরি অইতো নায়। ঘটনা অইলো গিয়া, আমি 1 মিনিটর ভিতরে আনিলাম, মানে যদি আমার বাড়ি ধারো থাকতো, আমার বাড়ি তো তুমার বাড়ি থাকি বাক্কা দূরই, বুঝছো না নি? আর ওদিন ফিরুজ আলী আর কি কইবে, জমির আলী, খবরদার কইলাম, ইতার কান্দা কাছা বায় যাইও না, ইতার লগে বেশি মাত কথা মাতিও না, আর না ইতা কুন বিপদে ফালাইবা তুমারে, টেরও পাইতায় না। না, না, আমি ইতার লগে মাতি না, ইতার লগে আর মাততাম না। ওই, ইটা তো অইলো গিয়া শয়তান, তুমি তো আসলে বুঝতায় না, আসলে ইটা শয়তানি দেখলে তুমি হয়তো বিশ্বাস করতে পারো। যা, ইয়াল্লা, দেখি বিড়ি খাই। আমি শক্কর আলী, আমি জীবনে ইটা বিড়ি সিগারেট খাই না। আচ্ছা, তুমি ভাত খাইয়া আসো। ওই, ও, খাই, খাই। দিয়ে যাও, আমি আর মনে করছি মনে ভাত খাইছো। তুমারে অর্ডার দিয়া নিয়া খাওয়াইলাম আমি। আর টেকা টুকা লাগলে কইও, ইটা যদি টেকা 10 মিশালে তুমারে দিলে, ইটা শক্কর আলী কম তো নাই, বুঝছো নি? না, না, না। হয়, হয় না, ঠিক আছে, না, তুমার লাগলে তুমি আমারে কইতে পারো। কারণ আমি তো মনে করো তুমি এক সময় তুমারে আমি বিয়া করবো, বুঝছো নি? আর ওই যে ফিরুজ আলী আর ওই যে জমির আলী, ইয়া আল্লাহ, খালি বাড়ির কান্দা কাছা বায় যদি কুকা দেয় না, আমারে খালি কইও, তুমি দেখবা, শান্তি লইয়া কবির জোয়াইন করে মারি ফালাই দিমু একবারে। ইয়ার এখন যাও, যাও, কেন তোমার বাপে দেখে নিতে পারো। হয়, যাও। ওলা, ওলা, দাদা, আইলে আবার আইও। যাও, ছুটে যাও, ছুটে যাও, যাও। এই যে হায়, এই জমির আলী, জমির আলী আর তোমার এই ফিরুজ আলী যেটা খরচা, জানে কর শান্তি লইয়া বাড়ি গিয়া চিন্তা করে যায়নি। এগু আমার প্রেমিকা, তোমরা কিতা লেখো? কবরি দিতে বাড়ি গিয়া খাই বেড়ে। এই, এই জমির আলী, এই, আলী তোমার কেন? এই, ওটা উবা থাক। তোরে আমি কতদিন নিষেধ দিছি, কতদিন নিষেধ দিছি, তুই বাতাসির বাড়ি রাস্তা বায় যাইতি না। এ, বাতাসি আমার, তাই আমার প্রেমিকা। উবা উঠে, ভাই, আমি কোনটা বুঝলাম না। আমি তোমার কিতা সম্পর্ক আমি বাড়ি গেলে? আমি উবা থাকি না বুয়া আছি, এ? আমার সমস্যা হইব না, তাই আমার প্রেমিকা, তাই আমার ভবিষ্যৎ বউ। ও মাই, ই বুড়ে কিতা কয়? বুড়া হইছো না, আমি শয়তানের গুড়া হইছো। তুমি বুড়া, আইজ মরবা না কাইল মরবা, তুমি তাইরে বিয়া করে কিতা? তাই আমারে বালা পায়, আমিও তাইরে বালা পাই। দেখো, শক্কর আলী ভাই, উদার খানোর কাছে করিও না। এই হুন, তুই আমার মেজাজটা খারাপ করিস না, বুঝছস নি? আমি বুড়া অইয়া যে, এই বুড়া মানষে কিতা প্রেম করে নাকি, হ্যাঁ? আমি বুড়া অইলে কিতা অইলো, আমার মনটা অখনো কিন্তু খেসমা। এরে হুনো, মনে কর দে চক্কর আলী বুড়া অই গেছইন, বুড়া অইলে কিতা অইলো, আবার জোয়ান কি জাগাত রইছে, হ্যাঁ? আরে, তুই জমির আলী, তুই তোরে চরিত্রহীন। তোরে আমি অউ লাগাইয়া মানে এক 20 দিন অইবো নিষেধ দিয়া আছি, তুই বাতাসির বাড়ির রাস্তা বায় যাইতে না, যাইতে না, যাইতে না, তে কেনে যাস? খবিস খানোর। ইস রে, বুড়ার গলার তেজ দেখিয়া জানে কয় কিতা যে করতাম। খালি আমার দাদার বয়সী, নাইলে লাতর লগে ও ভাই ডান্ড ও ভাই চিত করি পারি, অখন মারা দেওয়াইলাম এনে। এই, এই, বেয়াদব, বেয়াদব, কেন কিতা মাতরে? এই, আমি তোর দাদার বয়সী বেটা, তুই উঠিয়া কথা আমারে তুই লাত মারিয়া ভাই ফালাই। এই হুন, এরে, ছাতি লইয়া এমন বাড়ি আনি লাগাইমু, একবারে কমরে হাত দুই দিন ভাঙ্গি ফালাই দিমু। খবরদার কইলাম, খবরদার কইলাম, ইটা লাত আর মুরকত দেখাইয়া চক্কর আলীরে জোর দেখাইতে পারতে না। বাতাসি আমার। দাদা, সাউন্ড লামাইয়া, বাতাসি আমার। বাতাসি আমার, তাই আমারে কইছে, তাই আমারে বালা পায়, তাই আমার লগে প্রেম করিয়া তাই বিয়া করবো, ইখান তাই আমারে অলরেডি কইয়া আছে। তুমি ইনো আমার আমার কইয়া কিতা লাগি চিল্লিয়ে গলা ভাঙ্গি যে মনে, আমি ওখানটা উঠতাম হারিয়া না। বুড়ার মাত হুনো রে। বুড়ার মাত হুনো, এই বুড়ার মাত হুনো, বুড়া আছে, তুই কেন কিতা মাতর? তাই তোমারে বুড়ারে বালা পাইলে, ওইটা আমি বিশ্বাস করলিমু, কিতা মাতো? এই যে, হায়, বুড়া অইলে কিতা অইলো, আমার মনটা অখন একবারে খেসমা। আমি তো অইলাম গা যুবক, কইন থাকি আরো মনে কর ছোট আমার মন। ঠিক নি? ও মা। তে ঠিক না, তে ঠিক নি। দাদা, দাদা, উদার খানো তুমি মাতিয়া কিন্তু অখন বেজালটা বাড়াই দিরা কিন্তু। বাতাসি আমার, তোরে আমি কতদিন আইলো লাগে মনে 20-25 দিন কইয়া আছি, রাস্তা বায় যাইস না, যাইস না, যাইস না, তে তুই কিতা লাগি রে বেটা ইবা যাস? স্টপ থাকো। ও, আমি বাতাসির লগে দেখা করি আইছি, তাই আমারে কইছে বালা পায়। 20 দিন কও, 30 দিন কও, 50 দিন কও, আমার কুনু মানা বাধা নাই। আমি জানি তুমি বুড়া বেটা হুদা কিমান শখে দোকান মাতিরে আমার লগে, বুঝছো? তোরে তো আমি তো বালা মূল্য হইয়ার না, না তোরে বানমারি তোমার এক সাইড লইলাম নি, বুঝছত নি? হ্যাঁ? পেশা বানিয়ে থইলাম নি তোমারে, খবিস খানোর, আর ইবায় ও আর ফিরুজ আলী আর এগু। হে বুলে এগুরে বালা, হে কিতা লাগি বালা পাইছে? তুই আর ফিরুজ আলী মিলে যেটা এখন যায়, হ্যাঁ? আখতা কোনদিন চক্কর আলী মরি যিবা, আর নাকি বাতাসিরে বিয়া করলে? হুনো, ই বাটপারর মাত আমার লগে মাতিও না। হ্যাঁ। উদার খানো ই বাটপারর মাত আমার লগে মাতো কিতা লাগি? তুমি তার লগে বুঝিও। কিন্তু তুমি বাতাসির রাস্তা তনে হরি যাও, বাতাসি আমার। তুই বাতাসির রাস্তা থাকি হরি গেলে হচ্ছে আমার মনে কর রাস্তা কে ক্লিয়ার অই যায়, বুঝছো কি? তাই আমি বিয়া করি, তোর ওই আমি ঠিক। দাদা, তুমি কিন্তু মস্তানি দেখাইরায় আমার। এই যে মস্তানি, চক্কর আলী পাকিস্তান আমলর গুন্ডা, তুমি ইনো মস্তানি আর সস্তানি দেখাইতা কিতা? চক্কর আলী তোমার গুন্ডা মানুষ, মস্তানি দেখাইবা নাকি আর? স্টপ থাকো, বাতাসি আমার। বাতাসি আমার। কিতা মাতো, বাতাসি আমার। আচ্ছা, ওই বেটা, আমরা, এই, অখন কিন্তু তুই কিন্তু মেজাজটা খারাপ করি ফালাইলে। আমি চক্কর আলী চাইয়ার না, তোর মতো মশারে মারিয়া আমি হাত লাল করিয়া মোট মার্ডার মামলার আসামি অইতাম। হ্যাঁ? বাতাসির লগে আমার 27 বছর, 27 মাস থাকি তাইর লগে আমার একটা সম্পর্ক। তুই কেন কিতা মাতরে? অয়। তুই ডেইলি দেখি বাতাসির বাড়ি রাস্তা বায় যাস, হ্যাঁ? তোরে না করার বাড়ি তুই হুনস না, তুই না, এই না হলি নিওয়ালা খরচ করে ভাই। হ্যাঁ? অত না হুনিল কিতা লাগি? খবিস খানোর। এরে, তোরা আস্তে মাতো, গলার সার অক সিডিয়ানু মরি যিবায়, বাদে মানষে দেখরা আমি তোমার লগে গপ করে, বাদে মানষে আমারে কইবা, আমি মনে হয় তোমারে কিতা করিছি, আর আমি তোমারে মশারে মারিমু নি, মনে করো। এটা আরো বালা, সার অক সিডিয়া মরি গেলে তো আরো বালা, গাঁওর মানষে বুঝবো যে না, আমি বাতাসিরে বালা পাই দেখিয়া, তাইর লগে আমার প্রেম দেখিয়া তুই আমারে মারিয়া ফালাইছস। ও মা, ইলা আল্লাহ মনুর ক্যারেক্টার দিকে না আনিলা। এরে হুনো, চক্কর আলী খাঁটি প্রেম করছইন দেখিয়া তুমি তো চাইলে চক্কর আলী মারিয়া ফালাইতে, মারিয়া ফালাইতে পারতায় না। তুমি দাদা জীবনে মজনু অইতে পারতায় না, ইটা স্বপ্ন দেখিও না, বুঝছো নি? আমি চক্কর আলী অইলাম যে আস্তা গাঁওর মাঝে গাঁও বাসা প্রেমিক, গাঁও কুনু বেটায় ইলা প্রেম করে জানি, আমি চাইলে ইলা প্রেম করি, হ্যাঁ? আমি চাইলে এখন তো দেখার লাগি বাথরুমে চলে যায়, 1 ঘন্টা 2 ঘন্টা ঘুমাই যায়, তুই তো না দেখলে তো ভাই। ও, মশার কামড় খাওনি। আই, আই, মশার কামড় না খাইলে তো চাইলে খাইতাম না। হুনো, হুনো, মাইরে মরো, বেমারে মরিও না। এই যে আইটা বয়স অইয়া আইলে করতে বেমার আজার আয় রে বাপ, বেমারে মরতাম না মরতাম, তে তাই আমার। তুমি মাইরে মরতায়? হ্যাঁ, তুমি মাইরে মরতায়? তুমি মাইরে মরতায়? যা, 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 ওই মুই বেটা ওর কাম নেই। দাদা, কত লইলো গে, তুই বুড়ো চা, তুমি আমার হাতে ধরো কিতা? না, তুমি আমার হাতে ধরো কিতা? কত লইলো গে, আটটা খুশি, দাদা, করিয়া মরি আর। আটটা কান চাকি, ও, তাইলে বিয়া করতে হবে। ও, ওলা সাইলেন্ট থাকবা, ডরাইবায়। আচ্ছা, ঠিক আছে। ডরাইবায়। আচ্ছা, ডরাইছি, ওর বাসা শিখবায় যাওয়ার কাম নেই, আচ্ছা, তাই বলে আমার। না, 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 তুমি যাও, তুমি যাও, আমি অন্য কামে যাই, যাও, তুমি যাও। আচ্ছা। আরে, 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 ইবা যাইও না, বুঝছো নি? আমরা যাইছে, তাই আমার যাই। কইছে রে বাবা, কবি খানো। এরে হুনো, বাতাসি আমার, কোর ছাড়তাম না। এ, চিন্তা করতে নি গাঁওর বইন চিকিৎসা লাগাইছি। এ, বাতাসি নি গো? তোমারে আজ 2-3 দিন দেখিয়ার না রে গো, তোমারে দেখার লাগি আমার ভিতরে খালি আ হাকি, আ হাকি করে। কেনে, তোমার আবার কিতা অইলো? তোমারে দেখার লাগি আমার ভিতরে খালি আ হাকি করে, বুঝছো নি? তোমারে একদিন না দেখলে আমার ঘুম লাগে না, মানে তুমি তো বিশ্বাস করতায় না যে তোমারে আমি কতখান ভালা পাই। তোমারও তো আমার একদিন না দেখলে ঘুম আয় না। ওই তো তুমি আমার মনটা একবারে কাড়িয়া আনলায় গি, জানে কর না, অখন তোমারে লইয়া যাইতাম গিয়া তোমার। কানো লইয়া যাইতায় আমারে? না, দূরই কুনু না, ওই তো একটু ঘুরাত গেলাম মানে তুমারে লইয়া পার্কো। পার্কো? পার্কো যাওয়ার মতন তুমার কাছে টাকা আছে নি? হায় রে হায়, তুমি তো অখনো আমার মাপ পাইছো না। আমার টেকা পয়সার কি অভাব আছে তুমি জানো নি? আমার বাপ দাদায় যেগুন রাখিয়া গেছইন, অগুন খাইয়া তুমারে লইয়া হারা জীবনও খাইলে শেষ অইতো নায়, বইয়া বইয়া। অত যখন টেকা পয়সা, তে লুঙ্গি পরিয়া আটো কিয়ার লাগি? তাইলে তো তুমি প্যান্ট পরিয়া না আটতায়। আহা, গাঁও গ্রামো তো লুঙ্গি পিন্দিয়া আটইন মানষে। আর আমার বাপ দাদা 14 গুষ্টিও হারা জীবনও লুঙ্গি পিনছইন। আমি এখন আখতা প্যান্টর ভিতরে হামাই যিতাম নি? গ্রামো কিতা সবে লুঙ্গি পরিয়া আটইন নি? আর কেউ প্যান্ট পরইন না নি? ডাকরও এখান কথা আছে না নি, নাই তার পাওয়ার বেশি। তে আমি ইতা অত বড় ফুটাঙ্গি ফুটাঙ্গি ইতা বালা পাই না। আমার মনো করো সাধারণ মানষর লাখান লুঙ্গি উঙ্গি পিন্দিয়া আমার ওলা চলাফিরা করি আমি। আর অউ যে মনো করো আমি সাদা পিনছি আর কালা পিনছি, মিলাইয়া পিনছি, কিন্তু সাদা অইলো শান্তির প্রতীক, কালা অইলো সততার প্রতীক। আমি কিন্তু দুনু চুনু না মানুষ না, আমি কিন্তু তুমারে মন থাকি বালা পাই, বিশ্বাস করবায়। ইখান তো আমি বুঝছি, অতার লাগি তো সাদা আর কালা পরছো। আচ্ছা বাতাসি, তুমি একটা বার খালি কও না যে তুমি আমারে মন থাকি বালা পাও নি। আমিও তো বালা পাই, তার লাগি তো তুমার লগে দাঁড়াইয়া কথা কইরাম। ইস, ওই তো তুমি আমার মনখান পাইলে আরে। উফ। ধাক্কা খাওয়া বুড়াইন। হ্যাঁ। ওমায়, চলি গেছে রে। ধাক্কা খাওয়া বুড়াইন্তর লাগি আস্তা দিনর মাঝে বাতাসির লগে একবার দেখা করতে পারছি না। রাস্তাঘাটে আটা জানা দেবায় যাই ধাক্কা খাওয়া বুড়াইন। আর ও ভাই সাহেব, খাল বিল পার অইয়া মরি গেছলাম রে। এই, অনো উবা রে। তোরে কতদিন না করলাম আমি বাতাসির বাড়ির রাস্তা বায় যাইতে না, নিষেধ করা সত্ত্বেও কিতার লাগি যাস তুই? তুই খাবাইরে না পিন্দাইরে আমারে? হ্যাঁ? খাবাইতাম আর না খাবাইতাম কিতারে? তুই জানোস না নি যে তাই আমার প্রেমিকা, আমি তাইরে বালা পাই, তাইও আমারে বালা পায়। তুই কেনে তাইর বাড়ির সামনে যাইতে? ও সোনার মাই, তুই কিতা কস বে? তাই আমার প্রেমিকা, তাই আমারে I love you কইছে, আমি তাইরে I love you two কইছি। আর তুই যে কইরে তোরে তাই বালা পায়, ওই তোর চেহারা একদিন দেখছত নি আয়নার মাঝে, গিয়া দেখিস কারে বালা পাইবো না পাইবো। এই, তুই যাস নি তাইর লগে, হ্যাঁ? তুই তার লগে যাস নি, তোর যে গেটা, তাই তোরে বালা পাইতো, কুনু কথা উঠে না, প্রশ্ন উঠে না। আমি অইলাম গেট টকবকা একদম যুগ, আমারে বালা পাইবো। ধুর বেটা, তোর এফএম রেডিওগু বন্ধ কর, যেমনে স্টার্ট করলে বুঝা যায় তুই স্টেজো উঠিয়া ভাষণ দিরে মনো। ওই, ভাষণ দিতাম আর না দিতাম, ইতা তো আমি হাছাউ কইয়ার। তুই ইতা কিতা বুঝবে, ইতা প্রেম সংক্রান্ত ব্যাপার, তুই ইতা কিতা, তুই তো অখন হক্কলতা বুঝবে ভাষণ, বুঝছস? এ জমির আলী, তুই কিতা আমারে প্রেম হিকাইরে নি বে? আইজ 2 বছর থাকি তাইর লগে আমি প্রেম করিয়ার, আর তুই তো কাইলকুর জমির আলী কস তুই তাইরে বালা পাস। তুই 2 বছর, আমার নু 5 বছর অই গেছে প্রেমর, তুই কিতা বুঝবে? হুনো, বেইমানর মা, জানে ওলা কর রে। এই তাইরে আমি বিয়া করমু রে বা, বাতাসিরে। বাতাসিরে আমি বিয়া করমু, বাতাসি আমার। সুজা মাত। ফিরোজ আলী, তুই কিন্তু বাড়ি দিরে কিন্তু। ওর তো কিন্তু বেশি মাতরে। না, না, তুই কিতা করবে? না, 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 বাতাসি আমার। ওই যে তুই দেখিলিম বাতাসি কিতা করস তুই। বাতাসিরে আমি বিয়া করমু, বাতাসি আমার। তুই আমার লগে মাইর করতে নি? তুই মাইর করতে নি? ইস রে, তোরে মারি আমি চাইয়ার না রে ভাই, আমি বিয়া করতাম, মানে মার্ডার মামলা নাম লেখাইতাম। জাগি, অন থাকি জাগি, দেখা যাইবো সময় আইলে কে বাতাসিরে বিয়া করে, জাগি। বাতাসিরে আমিও বিয়া করমু। তোরে দাওয়াত দিমু না, যা। তোরে দাওয়াত দিমু, যা। যাইবে না। আসিবার মাত মাতলে। তোর বিয়াত আমি যাইমু কিনি? তুই কিতা মনো করছস নিজরে? তোর মতো ছোট লোকর বিয়াত আমি যাইমু কিনি? তোর বেটা, আমার একটা প্রেস্টিজ আছে না নি? দেখ ফিরোজ আলী, আমি প্রেস্টিজ ফুটিস ইতা কিন্তু বুঝি না, বুঝছস নি? কিন্তু প্রেম সংক্রান্ত নিয়া কিন্তু আমি তোর তো বহুত বড়, বুঝছস নি? তুই আমারে কিতা বুঝাইবে প্রেম সংক্রান্ত বিষয়? দূর, দূর। চা গফিয়ার গরু উঠান গফিয়া। এ তোর বংশর কুনুগে প্রেম করছলা নি বে? তুই আইছস আইজ আমারে প্রেম সম্পর্কে হিকাইতে। আমরার বংশ বেটা ইতা উচ্চ বংশ, ইতা প্রেম সেম করি আমরার বাপ দাদা হকলে প্রেম করি বিয়া করছইন। আল্লাহ আল্লাহ, তোর বংশ তো হুনলাম না কুনুগে প্রেম করি বিয়া করতে। হকলটি এমনে বয়স্ক অইয়া মরি যিরা, বিয়া শাদি করছইন না। তুই আমারে হিকাইলে প্রেম সম্পর্কে। ওই ও ভাই, যা গিয়া চাই, তোর লগে চাই না আমি মাতিয়া বেকার সময়টা নষ্ট করতাম না। যা, তুই যা। দেখ ফিরোজ আলী, তুই কিন্তু বংশ তুলিলছস, বুঝছস নি? খালি বাতাসে যদি কইতো না বুলে তুমি কুনু মাইর টাইর করো, নাইলে কিন্তু আমি বহুত বড় গুন্ডা, বুঝছস নি? তে ইংরেজ আমল, ইংরেজর বন্দুক ডরাইছি না। আর তুই অত তোর কথা আমি ডরাই যিমু না। আরে ফিরোজ আলী, কিতা কইতাম রে, খালি বাতাসর কথা রাখতাম করি আমি, কিন্তু নাইলে তোর অখন কেঞ্চিল লইয়া পড়ি গেলাম। তুমি আমারে এমলা করবায়, তুমি পাকিস্তান আমল আর ইংরেজ আমল দেখাইরায়। এই সময় তুমার বাপ দাদার নি জন্ম আছিল, কুনু বন্দুকর নল আর চল, তোর কুনুগে দেখলা নি বে বন্দুক? ওই, ওই, তুই আমারে পাকিস্তান আমল ইয়ো দেখাইতে, তোর বয়স কত? তোর তো এক মুরগির বয়স নাই বে। আচ্ছা, হুন ভাই, হুন দেখ, তোর লগে আমি মাইর করতাম চাইয়ার না। বাতাসি আমার, বাতাসি রাস্তা তো তুই হরি যা, ইনো কুনু কথা নাই। তুই মাইর করতি না কিতা? হ্যাঁ? তুই মাইর দিয়ে গেলে কি? তুই মাইর করতি নি? তুই মাইরর মাত না মাতরে। না, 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 তুই মাইর করবি না আমার লগে। তুই যাগি রে বাবা, যাগি, বাতাসিরে উদা পাইতে না, যাগি উদা তোর লগে। বাতাসি আমার, আমি কইলাম বাতাসি আমার, তুই হরি যা ভাই। দেখিলে তুই বিয়া করিলাস কিলা, যাগি, অন যাগি। ইস রে, কিতা করতাম যে জানে। তুমি আমার এমরা করবায়। ফিরোজ আলী, দেখ, তুই কিন্তু গাঁওর হিসাবে কিন্তু মনে করো তুই আত্মীয় লাগস, গ্রামর হিসাবে লাইক ডাইরেক্ট সরাসরি আত্মীয় নায়। তোরে কিন্তু আমি মারতে পারি। যখন তখন কিন্তু মামলা অই যিতে পারে ইখানো। ও, হুনো মাত। এই যাগি, যাগি, ভাই, যা, যা। তুই মাইর করতি নি? না তো, তুই এটা, আমি কমিন কম যা তো তোর লগে। এই, যা, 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 খাই। তোরে দেখি না, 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 বাতাসির বাড়ি মুখা, বুঝছস নি? খবর আছে কিন্তু। যা, তোরে লাস্ট ওয়ার্নিং দিলাম। তুমি বুড়া অই যাও না, দিন দিন শয়তানর বুড়া অই যাও। আমি কিওর বুড়া অইতাম? আমি তো এখনো টকবকা যুবক রইছি। ইয়াল্লা, বাতাসে দাঁড়িয়ে আছি। দেখি রে, অত নমুনার মাত বাদ দেও। আমি মানলাম, বড়ই যদি এক গাছ থাকে, তে ইগু 10 গুয়ে ইটাইবা। আমার বইন যদি বার থাকি আয়, কুনুখানো যায়, তে 10 গু ফুয়ায় আলাপ দিবা, প্রেমর আলাপ দিতাও পারইন। তাই তো আর প্রেম করের না। তুমি বুড়া অইয়া কিতার লাগি প্রেমর প্রস্তাব দিলায়? তুমি তো চরিত্রহীন মেয়ে, তুমার নামে আমি গাঁওত বিচার দিমু। ইয়াল্লা, ইয়াল্লা, ও তো তুমি যাবো আমারে ভুল বুঝিলিলায়। ঘটনা অইলো গিয়া, এলাকার যেতা ফুয়াইন্তে তুমার বইনরে প্রেমর প্রস্তাব দিন, ইতা তো অইলো গিয়া চরিত্রহীন। আমি চরিত্রহীন নায়। হায় রে হায়, তুমি কিলা বড় ভাইরে অখানতা মনো করতায় পারলায়? হ্যাঁ? তুমি কিলা উঠিয়া কইলায় আমি চরিত্রহীন? হুনো, এরে, আমি কিন্তু দেখতে তুমারে, আমারে বুড়া দেখা যার, কিন্তু মনটা কিন্তু অখনো একবারে খেসমা, বুঝছো নি? মনো করো চক্কর আলী বুড়া অই গেছে, বুড়া অইলে কিতা অইলো? আবার জোয়ানকি দেখাত রইছে। আর বাতাসিরে আমি ইতা আইজ থাকি নায়, বাক্কা আগে থাকি কিন্তু পছন্দ করি। তাইর লগে আমি তাইরে পছন্দ করার বাদে কিন্তু আমার চুলদাড়ি আরো পাকি গেছে, বুঝছো নি? আর এলাকার যেতা ফুয়াইন্তে তুমার বইনরে প্রেমর প্রস্তাব দিরা, ইতারে খবরদার কইয়া দিবা, তুমার বাড়ির কান্দা কাছা বাদে ইতা নায়, বুঝছো নি? আর ইতা খেসমা ফুয়াইন যে তুমার মনো অইলে বনি জামাই অইন, তে কুনু খাটিবো নি, তাইলে কিন্তু আমারে খাটিবো, বুঝছো নি? আর কাম নাই রে ভাই, ইতা বিচার আচার গাঁওত দলা করার। ও বা, অত আশি আশি রসর মাত মাতিয়া তুমি আমারে ভুলাইতায় পারতায় নায়। তুমি মনো কররায় নি আমারে ভুলাই আমার বইনরে আমি বিয়া দিলাইমু তুমারে? তুমি বুড়া বেটা, আইজ মরবায় না কাইল মরবায়, তুমার গেছে আমার বইন কিতার লাগি বিয়া দিতাম? হায় রে হায়, ওই তো রে ভাই, আমি তোরে বুঝাইতাম পারিয়ার না। ঘটনা অইলো গিয়া, আমি তো বুড়া নায়, বুঝছস নি? বুড়ার মাঝে কিন্তু মুড়া আছে। আমার বয়স আর কত অইবো, বেশি অইলে 30-35। ইতা বাতাসে এর বাদে বিভিন্ন টায় টেনশনে আমার কিন্তু চুল আর দাড়ি পাকি গেছে। আমি ইতা কিন্তু একবারে কিন্তু অখনো যদি আমি কলম মারি নাইনি, কালা একবারে, আমারে একবারে বাংলা, ওই যে বাংলাদেশর নায়ক শাকিব খান, ওগুলা লাখান দেখা যাইবো। আর ঘটনা অইলো গিয়া, আমার তো টেকা পয়সার অভাব নাই, বুঝছো নি? আর তুমার বইন কিন্তু আমারে ভালা পায়, তাই আমিও তাইরে মন থাকি ভালা পাই। খবরদার কইলাম, যা মাতছো মাতছো, মুখো লাগাম দিলাও। তো তুমার মনে মনে কিতা অলাউ ফুয়াইন্তর অভাব পড়ছে নি দুনিয়াত, আমার বইনে তুমার লাখান বুড়ারে ভালোবাসতো? হায় রে হায়, তুমার কিবা না জানা, তাই আমারে কইছে, "দাদা, আমি তুমারে ভালোবাসি।" আমি কইছি, "অয়, আমিও তুমারে গো বইন ভালো পাই।" আর আমি তো আর মনো করি, আমার তো বউ বাচ্চা নাই, আমি তুমারে বিয়া করিলিমু, আমার তো টেকা পয়সার অভাব নাই, তাইরে বিয়া করলে তো আমার সমস্যা নাই। এরে বুড়া, অখনো সময় আছে, ঠিক অই যাও। তুমি তো আমারে চিনছো না, তুমার কি অবস্থা করমু বাদে আমি। এরে হুন রে মন্নুর, অখনো কিন্তু আমি তোর লগে উচ্চবাচ্য কথাবার্তা কইছি না, বুঝছস? অত সময় থাকি আসি আসি মাতিয়ার, হ্যাঁ? তুই বারবার কইরি আমি তোর বইনর জীবন থাকি হরি দিতাম। তাইরে আমি ভালা পাইতে, আমি কেনে হরতাম? বাতাসি আমার, বাতাসি আমার, হ্যাঁ? আর তুই আবার কিতা, তুই তুমার উল্টা পাল্টা কিতা কইলিবে, কিতা কর? খবরদার কইলাম, তুমি ঠিক অই যাও। তুমার নামে আমি বিচার দিমু, গাঁওর চেয়ারম্যান মেম্বার হকলরে এক করি দিমু। চেয়ারম্যান করিলিবে তুমি? চেয়ারম্যান মেম্বার ইতা অইলো কি আমার ইয়ার, অইলে আমার বিরুদ্ধে কুনু বিচার করতা নায়। তুমারে আমি গাঁও ছাড়া না করাইলে কইও তুমি। তুমি আমারে ওটা করবায়, এ? আমি একটা বিষয় বুঝলাম না, ফিরোজ আলী আর জমির আলী তুমার বইন ইবায় পুলিশ পাল্টি দিলে, প্রেমর প্রস্তাব দিলে, হিগু অপরাধ নায়। আর আমি বুড়া বেটায়, বুড়া বেটায় আইজ মরমু কি কাইল মরমু, মনের সকাল একটা কাজ পূরণ করিয়া করতাম, ঠিক আছে, আমি কেন অপরাধ হইয়া নেই? তুমার মন যদি আছলো বিয়ার, তে বা আগে করলায় না কেনে? এই যে আগে তো বুড়া আছি, আমার বইন ছাড়া আর নাই নি? অখন তুমি বুড়া অই গেছো, অখন তুমার বিয়ার মনে অয়। এই যে আর বুড়ার মাঝে বুড়া আছে, তুই তার আমি তোরে কইয়া বুঝাইতাম পারি না রে ভাই। আমি আমার বয়সে দাঁড়িয়ে আছি, বাপ রে, দূর, দূর। বুড়া। আসলে মনটা কিন্তু ওখানে একবারে খালি। বুঝছি, তুমি ঠিক অইতায় নায়, আমি অখন টাউনো যাইয়ার, তুমার লগে যাও, আমি সময় নষ্ট করবো না। তুমি আমার এমন করবে, দেখো চেয়ারম্যানে কিতা কইছে, হ্যাঁ? বে আমি তো বাবা জিনিস নাই, বলা নি। আইয়া, হায়, বলা হইয়া। এই জমির আলী, তুই আমার বাড়ির কান্দা আছে, তোরে 3-4 দিন থাকি দেখি, তুই ইবায় কিতা? ইবায় তুই কামড় রাখছত নি? না বে মনুস, ও আমার ছাগল বাচ্চাগু এক সপ্তাহ ধরি তুকাইয়া পাইয়ার না। কই ও তুমরার বাড়ির আশেপাশে নি আইলো, ও এর লাগি তুকাইয়া আইলাম রে ভাই। এমনে আমি অন্য কুনু কামে নাই। তোর ছাগল বাচ্চা? এই, তোর তোর তো বাড়িত মুরুগ এগুও নাই রে, আর ছাগল বাইচ্চা কই থাকি আইতো? বাটপারি মাত হিকিলিবে জানোস নি? আহা, মনুজ, আমি গত সপ্তাহ টেকা কিনছি বে। আর তুমরার বাড়ির সাইডে দি মনো করো তো বন জঙ্গল আছে, কই ওবায় নি কুনুবায় চিপা বায় হামাই গেল, অউ আইছি, এমনে কুন্তা নায়, তুই তো আমারে ভুল বুঝিস না। ভুল বুঝতাম আর না বুঝতাম কিতা, আমি তো ভুল বুঝিয়া আইছি, তোর মতলব কিতা আমার জানা নাই। তুই যে শয়তান, ইখান আমারে নতুন করি চিনাইন লাগবো নি? আর আমার বাড়িত তোর ছাগলে আর ঘাস খাইতো কিতা, আমার বাড়িত ঘাস কান থাকি আইতো? আমার আমলইদর গাছ কয়টা, ইগুন তোর ছাগলে খাইবো নি ভাই? আহা, মনুজ তুই রে ভাই, তো আমারে ভুল বুঝরে। আচ্ছা, কও চাইন, আমারে কুনুদিন তুই কুনু খারাপ কামো পাইছস নি? হ্যাঁ? আমরা অইলাম সৎ ঘরর ফুয়াইন, আমরা অতা আলতু ফালতু কামো যাইমু নি? আর অউ যে তুই কইরে মনো করো আমার বাড়ি, তুমরার বাড়ির সাইডে জঙ্গল অঙ্গল আছে, কইতে দেখি আই। আর তুই কইরে ডেইলি আমারে দেখস, ওই তো রে বা, মনো আঘাত দিলাইলি, বুঝছস নি? এই, খবরদার কইলাম অউ, তুই যুদি আর আমার বাড়ির আশেপাশে দেখমু তোরে, তে তোর ঠেং কাটিয়াও আমরার পথর আম গাছর ডালো লটকাইয়া রাখমু, আইতে যাইতে কিন্তু খালি ঠেং ঠেং বাজাইবো। ওই রে বা ভাই মনুজ, তুইও আমারে ভুল বুঝরে। তুই তো খালি অত উচ্চ সুরে মাতরে, কিন্তু আমি, তুই যেলা ভাবরে আমি ইলা নায়। দূর র, দূর র, তুই তোর চরিত্র আমারে নতুন করি হিকাইতে নি, হিকাইতে নি তোরে? দাদু শ্বশুর মাইনষে তো চিনইন না তোরে, তুই যে কত বড় চরিত্রহীন। আহা, মনুজ, অউ তো তুই আমারে ভুল বুঝরে। আমরা সৎ চরিত্রর মানুষ, আমরার বাপ চাচায় সব উদ্দেশ্য তো ইতা সৎ মানুষ আছলা, আমি আখতা কিলা খারাপ অইযিমু, কও চাইন? অইতে পারে তোর বাপ দাদা অকলটি বালা, কিন্তু তুই তো জগতর কালা বে। আচ্ছা রে ভাই, তুই আমারে আর ভুল বুঝিস না, দরকার অয় আমি তাইরে রাস্তাত দেখা করিলিমু। কিতা কইলে? তাই কেগু রে, এই, তাই কেগু কইলা? কেগুর লগে দেখা করতে তুই? না, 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 ও বাতাসি। কিতা বাতাসি? ও না বে, ও আমার ছাগল বাইচ্চা যে, ওগুর নাম বাতাসি। দেখতে নি, ওই দেখরে নি, আমার জুতার সাইজ দেখরে নি? হ্যাঁ? ও মাই গড, দূর, দূর, তুই খালি ভুল বুঝছস আমারে, নে। ইতার লাগি গাঁওত টিকা যাইতো নায়। হ্যাঁ, তারার বাড়িত মা বইন নাই নি? হ্যাঁ? খুব বাড়াবাড়ি, ইতারে একটা ব্যবস্থা করা লাগবো। গরু বাচ্চা তো আমার দোকান, আমার বাতাসি দরকার। ও বাতাসি, বাতাসি, বাতাসি দেখি ঘরো নাই। দরজা দেখি লাগাইল। না কুনুগুর লগে দেখা করাত গেল গি, না ও চক্কর আলী বুড়া বেটাগুর লগে দেখাত গেল গি। ই বুড়া বেটায় তো যে সাতানি সাতার আমারে। ইয়া আল্লাহ, যুদি কুনুগুর লগে যায়, তে আমি বাঁচতাম না, আমি কিন্তু ফাঁস লাগি মরা লাগবো। কারণ তাইরে তো আমি মন থাকি বালা পাই। আর দরজা তো দেখি আর বারেদি লাগাইল, নিশ্চয় তাই ঘরো নাই, কানো গেছে। কানো যাইতে পারে? দেখি, ওবা যাই, সড়কে যদি পাইতে পারি। বাতাসি দেখি অনো বওয়াত। আর আমি তুমার আস্তা গাঁও তুকাই, তুমার বাড়ি উড়ি তুকাই আইছি। হ্যাঁ, তুমি আমারে তুকাইরা? আচ্ছা, বুঝছি, হকালা যাও, আমি অনো বই, দুখান গপ করি। তো তুমারে দেখার লাগি আমার জান একবারে উতরাই যার। অউ যে গাঁওর বুড়াইন্তর লাগি তুমারে দেখাত আইতে পারি না। আর অউ যে চক্কর আলী, হায় রে, তুমার বাড়ির মুখো তো হে ব্যারিকেড দিয়া বই রইছে। আমারে অনো এখন যাইতাম না, আমি ওই এ বুড়া হুন যেমনে লাত মারমু, একবারে জমিন উমিনর মাটি উঠি ছাড়ে ওবায় ফালাইমু নিয়া। না, না, তুমি মাইর দরবার করিও না। ই বুড়া বেটাগুতারে তুমি আবার মারতায় কিয়ার লাগিয়া? কিতা? তারে খালি মারমু নি? হে বাঁচিছে, তারে আমি কাটছি না। হে তুমারে বালা পাইতো কিতার লাগি? আমি তুমারে বালা পাই, তুমি আমার। আমি কিতা না করছি নি? আমি তুমার না? না, আমি বুঝিয়ার তুমি আমারে বালা পাও। আর চক্কর আলী ভাইর মাত ফালাই দেও। আর অউ যে ফিরুজ আলী, আইজ তো হে বাঁচিছে, তারে আমি আইজ কাঞ্চি মারি লইয়া পড়ি গেছলাম তুরার লাগি। হে বুলে তুমারে হে বালা পায়, বুঝছো নি? হে বুড়া ধরা তুমারে বালা পাইতো কিতা, বালা পাইলে আমি পাইমু, বুঝছো নি? আর ইগু তো ফকির দেখছো না নি, আস্তা দিন এক কাপড়, এক লুঙ্গি পিন্দে আস্তা দিন। আমি তো এক সপ্তাহ ধরি দেখার হে খালি শার্ট আর অউ গঞ্জি পিন্দিয়া ঘুরায়। এক সপ্তাহ। হিতার মাত ফালাও, তুমার খবর কিতা কও? আমার খবর আর কইতাম কিতা? আমি তো অখন আমার মাঝে নাই, আমার হকলতা তো অখন তুমি, আমার খবর উবর সব তুমি, বুঝছো নি? আমি তো তুমারে মনো করো জান, পেরান, ফুল্লা, কইলজা, হকলতা দিয়া উজাড় করি তুমারে আমি বালা পাই, বুঝছো নি? না, ইখান তো আমি বুঝিয়ার। অয়, অয়, বুঝতায়, বুঝতায় তুমি। আচ্ছা বাতাসি, তুমারে আমি একটা কথা কই, তুমার কিতা মোবাইলো রিচার্জ উচার্জ লাগে নি? লাগলে কও, ইতা 2-4 হাজার, 5 হাজার দিয়া দিলাইমু, বুঝছো না নি? কেনে আমি তো মনো করো, তুমি মনো করতে পারো বুলে আমি তুমারে টেকা দি কিনা, না, না, আমি তো টেকা পয়সা ইতা তো আমার মনো করো আতর ময়লা, তেজপাতা, ইতা মনো করো দিলে কুনু সমস্যা নাই। আমার মোবাইলো টেকা আছে, কইছো যেন অখানউ বালা। না, না, তুমি শরমাইও না, মনো করো তুমি শরমাইতে পারো। আমি তো তুমার প্রেমিক, তুমি তুমার প্রেমিকর গেছে একটা জিনিস চাইতেও পারো, আর আমি তুমারে দিতেও পারি। আর দিতাম না কেনে? তুমি আমার একমাত্র প্রেমিকা। না, না, আমার মোবাইলো রিচার্জ আছে, কইলাম নু তুমারে। আচ্ছা, ইতা মাত ফালাও, অখন একটা জিনিস জিকাই, তুমি কিতা আমারে মন থাকি বালা পাও? কও চাইন। অয়, আমি বালা পাই। ও, ভাত খাইছো নি আইজ? ও, খাইছি। না, যুদি খাইতায় না, তে কিন্তু মানে অখন মানে মোবাইল বার করিয়া মনো করো অর্ডার দিলাম, মানে ইতা five star hotel তনে খানি আইলো নি, ইতা মনো রোস্ট, এরপরে আছে নি বিরিয়ানি, নানান রকম আছে, কত নমুনার খানি আছে, ইতা তো তুমি মানে নাম পাউরিলিছি। আমি তো অত শিক্ষিত টিক্ষিত নায়, বুঝছো নি? আমি নাম পাউরিলিছি, নাইলে তুমারে কত আনিয়া খাওয়াইলাম মানে, আর দুইজনে বইয়া বইয়া গফ করলাম মানে, বুঝছো নি? আচ্ছা, তুমি যেন five star hotel থাকি খানি আনতায়, তে তুমি কাম কিতা করো? না, কামর কথা জিকাইছো, কাম দাম যেমন আমি মনে করো ঠেলা টুলা হারি। হ্যাঁ? না, না, ঠেলা টুলা না, মানে আমি ওদের বদি কিতা কয় যে বিজনেস, বিজনেস, আমি বিজনেস করি। আর ওই তো মনে করো বড় জাগাত বেড়া খাইয়া ঠোয়াইছে, বুঝছো না? আমি বিজনেসম্যান, বুঝছো না নি? আর যাই গিয়া, আস্তা কুনবায় শক্কর আলী ভাই আইবা, ইয়া কুনবায়, ই বেটা তো আস্তা রাস্তায় উস্তায় ব্যারিকেড দিয়া রাখছে, দেখিয়া আর দুইজনর মান সম্মান লইয়া খেলা না, ই বেটা খুব শয়তান। এক নম্বর, মানে, দুসাই, দুসাই, খালি দুগুদি মাইর লাগা, খুব শয়তান। ই বেটার ফাক্করো পড়িও না, বুঝছো নি? আর লাগলে কইও, কিন্তু চিন্তা লাগলে কইও, কিন্তু না, হ্যাঁ? আচ্ছা, যাই, ঠিক আছে। যাই গিয়া, হ্যাঁ, ভালা থাকো। ও হুনো বেইমানর মাত, একবার কয় ঠেলা চালায়, আবার কয় বিজনেসম্যান। কিতা? জানো তুমি আমারে কিচ্ছু কইরায় নি? না, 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 আমি তুমারে কিচ্ছু কইরাম না। আচ্ছা, আচ্ছা, তা কিচ্ছু লাগলে কইও, হ্যাঁ? কইও। আচ্ছা, ঠিক আছে। আমি তো বুঝি মানে তুমি করে তুমি ডাকরায়, এখানে আমি তুমারে মন থাকি কিন্তু ভালা পাই। না, না। বুঝছো নি? লাগলে কিচ্ছু কইও, হ্যাঁ? হ্যাঁ, হ্যাঁ, কইমুনে। ইয়া আল্লাহ, ইয়া আল্লাহ, বাঁচিছি। ঠেলা চালাই ইখান কইয়া আছলাম তুরার লাগি। যুদিন বউ ইখান মুখে দিয়া আইতো না। বিজনেস আমার বাবার 14 বুড়িও করছইন, ইখান আমি, ইয়া আল্লাহ, বাঁচিছি, আল্লায় বাঁচাইছইন রে বো। ভুল বুঝলো না কিতা? না, ভুল বুঝলো না। আমি কিন্তু আবার খাটাইলিছি। বুঝতো নায়, বুঝতো নায়। আমি কিন্তু আবার খাটাইলিছি। এই বাতাসি, আমি ইতা কিতা শুনরাম? তুই গ্রামের বলে হক্কল বুড়া জোয়ান হক্কলর লগে লাইন মাররে। দূর, তারা কয় আমারে বালা পায়। তা আমিও তারার কাছ থাকি বাঁচিয়া আইতাম কেমনে কছাইন? তে অউ কথা কইয়া আমি বাঁচিয়া আই যাই। কুন কথা কইয়া তুই বাঁচিয়া আস? তারা আমারে কইন বালা পাইন। অউ কথা আমিও কই তারারে, আমিও বালা পাই। কইয়া আমি বাঁচিয়া আই। তোর গো বইন বুদ্ধি আছে। আইজকালকার দুনিয়াত বুদ্ধি না থাকলে চলা যায় নি। তোর কথা ঠিক আছে, ইতার লাগি তো তুই ই বুদ্ধি বার করছত। আচ্ছা, তে চল, আর ইনো বইয়া কিতা করতে? তে চল যাইগি। খাই গেছলাম ওলা মার্কেটো। গিয়া দেখি তুমার 13,000 টেকার এক হাড়ি এখান। মানে চিন্তা করলাম, আমার তো বউ বিনি নাই, শাড়ি লইয়া দিতাম কারে। একবার চিন্তা করলাম, তুমার লাগি লই যাই। বাদে চিন্তা করলাম, না, তুমার ইখান যুদি খাটে না, তে ও আর আনলাম না, বুঝছো নি? আনলাম কিন্তু হাড়িখান আমি তুমার লাগি আনলাম না। কত তো অইলো গিয়া, আর সব আমি শক্কর আলীর মনে করো, মন একবারে উঠায়। 13,000 কিতা, 13 লাখ দি তুমার লাগি শাড়ি আনিয়া দিতাম পারবো, ইটা কুনু সমস্যা নাই, কারণ আমি তুমারে মন থাকি বালা পাই। না দাদা, তুমার মাতে বুঝা যার তুমি যে কুটি টেকার মালিক। এই যে হায়, তুমি কিতা কও কুটি টেকা, কুটি কুটি লাখ লাখ টেকা, ইটা আমার five star hotel থাকি খানি আয়, বুঝছো না নি? আমি তো আমার মনে করলেও বাড়িত রান্ধি বাড়ি না, বুঝছো নি? আর আমার তো মনে করলেও বউ বিনিও নাই, ইটা রান্ধতো কে? এরে হুনো না। না, না, কও, কও, তুমি এখান না 100 খান কথা কইতে পারবা। তুমি আমার জীবন, তুমি আমার মরণ। ইয়াল্লা, ইয়াল্লা, ও কিতা কইলায়, হে? তুমি হাছা কইলায় নি? এই যে হায়, ঘটনা অইলো গিয়া, ও যেন, ও কি গো এগু? তার নাম মনে হয়, সুর সুরটার তো নাম আমি মনে আনতাম পারি না। ও যে ফিরুজ আলী, আর ও কি গো জমির আলী, ইয়াল্লা, ওলা খোদা, বুঝছো নি? কান্দা কাছাবার দেখলে জুতা খুলিয়া তারার খালি গালো বাড়ি অইবায়। তারা কিতা লাগি তুমার কান্দা কাছাবার আইতো? তুমি আমার, আমি তুমার, তারা ইনো মাঝখানো কেনে হামাইতো, আমার কত অইলো গিয়া। এরে হুনো চাইন, ইনো আমি আর তুমি বইয়া মাততার, ইনো তারার মাত আনো কেনে? হায় রে হায়, তুমি রাগ করিও না। ঘটনা অইলো গিয়া, এই যে ফিরুজ আলী আর জমির আলী, ইতা এই যেতা কররা, ইয়াল্লা। আমি খালি সৎ মানুষ, আর নাই তো মার্ডার মামলার আসামি অইয়া আরলাম নে, বাড়ি আইয়া দয়ে গুড়ি একবারে তুমার টুকরাই ফালাইলাম নে, কবির কবির সকল। ঘটনা অইলো গিয়া, ইতা তো শয়তান। আমি তুমারে ইতার কাছ থাকি সতর্ক করিয়া রাখতাম চাইয়ার। চাইও ইতার কান্দা কাছাবার যাইবা। আর না কিন্তু বিপদে পড়বা। বাদে আমারে কইতে পারতায় না, "আমারে বাঁচাও, আমারে বাঁচাও।" বুঝছো নি? আর ইতারে তো আমি তুমার বাড়ির রাস্তা বায় আইতে দেই না। আমি অনো উবাই রই। অনো আমি একটা বাঁশ ফালাইয়া রাখি দিমু রাস্তা বায়। তুমরা যাতে ইবায় আইতে। দরকারে অনো আমি 24 ঘন্টা ডিউটি করমু। হকল মানুষ আইতে পারবা। এই দুইগু আইতে পারতা নায়। বুঝছো নি? কারণ তুমি আমার, আমি তুমারে বালা পাই মন ফেরান দিয়া। আইজ টুকরাই লিতাম আইজ। তুমি আর খবর নাই। তুমি অইলে যে খালি আমার। বুঝছো নি? ও, ও, মাতো কিতা? তাই তুমার, তাই আমার। এ, কিতা কইলে রে জমির আলী? কিতা কইলে? ইগুর মাত লইবে। তুই কিতা কইলে? তুই বাতাসি তোর। তে। বাতাসি নাই যতদিন তুই আমি বালা পাই, তুই কইলে অইবো নি বেটা তোর? তোর আবার কুনদিন অইলো? তে তুই জানোস না আমার কুনদিন অইলো? বাতাসি আমার। আর তুমি না কিতা কররায় ভাই? নু ভাইয়া। এরে হুনো। এরে বুড়া, ইনো হুনতাম আর না হুনতাম কিতা? বাতাসি আমার। দূর, দূর, গফিয়ার গফিয়া। বাতাসি আমার, বাতাসি আর কেউর নায়। দূর, বাতাসি আমার। আনোখা উদা বেজাল করিস না রে বাবাই। আইজ যতটা দিন থাকি আমি তাইরে বালা পাই, বুঝছত নি? তুই অন থাকি যাগি, আইজ আমার এমনেও রক্ত উঠি গেছে আইজ মাথাত। বাতাসি শুধু আমার, বাতাসি আর কেউর নায়। এ আমরা তুমার, বাতাসি আমার, তোর আবার কিতারে বাতাসি? বাতাসি আমার কইছি, আমার, আমার। ইয়ে, তুই দেখি গার জুরে মাতস কিতা, কিতা বে? তুই কিতা মারবি না কিতা আমারে, হ্যাঁ? মারমু নি মানে? বাতাসির লাগি আমি মার্ডার করতে, মারা তো বহুত দূরর কথা, তোরে আমি মার্ডার করি দিতে পারি, জানোস নি? দেখি তুই আমার গাত ছুইয়া দেখ চাইন, খালি ছুইয়া দেখ রে ফুয়া। এই, লাগাইছো, হ্যাঁ? তাই আমার, আমি একটা বিষয় বুঝলাম না, তোমরা দেখি মাইর করি মরি যাও। আচ্ছা, তোমরা যখন মাইর করি মরার, অতে একবারে জানে কর। হো, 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 চিল্লা সবাই গিয়া করিয়া মরো। যাও, হনো গিয়া মাইর করিয়া মরো। ইনো মরবায় বেটাইন আর বাদে মানষে কইবা, আমি আর বাতাসি মিলিয়া মনে কয় তোমরারে মারি ফেলাই। অইছে রে বা, তোমার মুখখান বন্ধ করো। তোমার লগে বাদে বুঝমু। এই, তুই কিতা মাইর করবে নি আমার লগে? কিতা? মারমু নি মানে? আগে ওগুরে দেখিলে, তোরে, তোমারে। তোরে আইজ দেখিলিমু। তোরে আইজ দেখিলিমু, যা। এই, মাইর করার জানে কর, তুই হরিয়া গিয়া মাইর কর। তুমি বুড়া চুপ থাকো, তারে আইজ আমি দেখিলে, হে আমারে কয়, আমি তারে মারমু, তারে মারলে হে কিতা মারমু, কিনা ফুয়ার মাত হুনো, অখন তো আমার অবস্থা একবারে বাউলা করিলছে কি। এই, তোরে মারলে তুই কিতা আমারে গুলিয়া খাইলিবে নি? হ্যাঁ? তোমরা ইটা কিতা লাগাইছো, এই, তোমরা, আমার কথা অইলো গিয়া বাচ্চা। ওই ছেড়ে বা, তুমি মুখখান বন্ধ করো, তোমারও কুনু মাত নাই। তুমি মিয়া বুড়া বেটা ইনো মাঝে আইয়া আমার, তার আমার তা বিষয়। তুমি মাঝখানো আমার, তুমি মিয়া বুড়া বেটা, আইজ মরবা না কাইল মরবা। ইনো যদি ঠেলা টুকা একটা লাগি যায়, তো তোমার না আড্ডি উড্ডি গুড়া অইয়া একবারে শেষ। আর আমরার পরে মার্ডার মামলাত আসামি নাম লেখাইবায়। এই, তুই বুড়া বেটার উপরে দেখি অখন রাগ মিটাস। তুই আমার লগে তোর বুঝা পড়া, আমার লগে বুঝতে তুই। বাতাসি আমার, আমি তাইরে বালা পাই, তুই আমার লগে বুঝতে। তুই মাঝখানো বুড়া বেটা এগুরে কই ইয়ে করে কেনে? আর বুড়া বেটারে বেটা এক কুদাম দিলে বেটা দেখা ফেন্টে উন্টে মুতি দিব। বেটারে আর তোকে পাইমু নি আমরা। তার লগে মাততাম কিতা? আমি তো তোর লগেও মাতিয়ার, তাই না তো মাথা থামাইয়া রাখিয়ার। তুই কার লগে তালি দিয়া মাতো? এই, কার লগে তালি দিয়া মাতো? বাতাসি আমার, আমি কইছি তুই মাঝখানো কুনু শব্দ করবে না, বুঝছস? কুনু শব্দ করবে না, বাতাসি আমার। মাইর করতে চাস? মারমু না, কিতা করমু? মারমু তো। দে, আচ্ছা, দেখি মার। তুই বুঝলে না, আমি তাইরে কত বালা পাই। তুই কিন্তু বুঝলে না, না, তুই বুঝলে না। ফিরোজ আলী দেখ, অখনো হার মানিলা। অখনো তুই হার মানিলা। ও ভাই, কুত্তা কামড়াইছে রে, কুত্তা কামড়াইছে। Sir, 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 মানে তুই তাই ছাড়ি দে। তুই আমার বাতাসি আমার, তুই আমার। তুই কামড় মারি কইলজা নাকি, কইলজা নাকি, কিন্তু বাতাসি নিতে পারতে না। কইলজা নাকি বাতাসি কিন্তু আমার। তারা মাইর করি মরি যাও। এরে আপনারা হুনউক্কা। তারা মাইর করি মরো। ঘটনা অইলো গিয়া বাতাসি কাউরর নায়। বাতাসি আমার।